세빈은 평범한 28살 회사원이었다. 서울 강남의 IT 회사에서 마케팅팀에서 일하며 매일 지하철을 타고 출퇴근하는 삶. 하지만 그 평범함 속에 숨겨진 고독이 그녀를 짓눌렀다. 대학 시절부터 느껴온 다름 여자에 대한 끌림. 한국 사회에서 그런 감정을 드러낼 수 없었다. 부모님은 여전히 좋은 남자 만나서 결혼해라고 졸라대고 친구들은 언제쯤 연애할 거야 라고 물었다. 세빈은 웃으며 대답했지만 속으로는 텅 빈 가슴을 안고 살았다. 그날 회사에서 늦은 야근 후 차를 몰고 집으로 가다 엔진이 고장난 건 마치 그녀의 삶을 상징하는 듯했다. 차는 세빈의 유일한 탈출구였다. 주말에 한강으로 드라이브 가서 혼자 책 읽거나 카페에서 커피 마시며 창밖을 보는 그 시간. 세라는 달랐다. 30살, 이터원 근처의 작은 정비소 세라 오토 주인. 아버지가 물려준 가게를 물려받아 홀로 운영했다. 짧은 머리와 남성적인 작업복 때문에 처음 보는 사람들은 그녀를 오빠라고 불렀다. 하지만 세라는 그게 싫지 않았다. 오히려 자유로웠다. 그녀도 세빈처럼 다름을 안고 살았다. 10대 때부터 여자아이들에게 끌렸고 군대 대신 공대에 들어가 자동차를 공부했다. 한국의 보수적인 마을에서 자란 그녀는 서울로 상경하며 재가게를 차렸다. 정비소는 그녀의 성역. 기름때 묻은 손으로 엔진을 만지작거리며 세상 소음을 잊었다. 하지만 밤이 되면 그 고독이 그녀를 괴롭혔다. 누군가 나를 이해해줄까? 세라는 종종 한강변에서 담배를 피우며 중얼거렸다. 그 비오는 밤, 세라는 우연히 세빈의 차를 봤다. 그녀의 차가 고장 난 걸 발견하고 그냥 지나칠 수 없었다. 비 맞고 기다리기 힘들 텐데 세라는 우산을 씌워주며 말했다. 세빈은 떨리는 손으로 문을 열었다. 고마워요. 정말 이 차 안으로 들어온 세라는 후드를 벗고 플래시라이트로 엔진을 살폈다. 배터리 문제예요. 여기서 당장 못 고치겠네요. 내일 정비소로 끌고 가요. 세빈은 고개를 끄덕였다. 세라의 손이 스치자 이상한 전율이 왔다. 세라는 세빈을 보며 물었다. 집이 멀어요? 태워다 줄까요? 세빈은 망설였다. 낯선 사람. 하지만 그 눈빛이 따뜻했다. 네, 부탁드릴게요. 세라의 차 안은 자동차 부품 냄새와 섞인 가죽 시트 향이 났다. 라디오에서 흘러나오는 김광석의 설은 즈음에가 분위기를 더했다. 세빈은 창밖을 보며 말했다. 오늘 회사에서 상사한테 혼났어요. 차까지 고장 나서. 최악의 날이네요. 세라는 웃었다. 인생은 엔진 같아요. 고장 나면 고치면 돼요. 제가 도와줄게요. 그 말에 세빈의 가슴이 살짝 풀렸다. 집 앞에 도착하자 세빈은 명함을 건넸다. 내일 뵐게요. 세라 씨. 세라는 고개를 숙였다. 기다릴게요, 세빈 씨. 다음 날 아침 세빈은 정비소로 갔다. 이터원의 골목, 낡은 간판이 걸린 세라 오토. 안으로 들어서자 기름 냄새와 금속 소리가 그녀를 맞이했다. 세라는 작업복 차림으로 엔진을 만지작거리고 있었다. 왔어요. 커피 한 잔. 세라가 컵을 내밀었다. 인스턴트지만 따뜻했다. 세빈은 앉아서 세라를 지켜봤다. 그녀의 손놀림은 능숙하고 미소는 부드러웠다. 차는 내일까지 걸릴 거예요. 오늘은 택시 타고 가세요. 세빈은 고마워하며 나왔다. 하지만 그날 저녁 집에 도착한 세빈은 이상한 걸 발견했다. 차 키를 돌리자 대시보드에 작은 종이 쪽지가 붙어 있었다. 오늘의 작은 선물. 피곤할 때 들어봐요. 세라 쪽지 옆에 USB가 꽂혀 있었다. 세빈은 호기심에 플레이 버튼을 눌렀다. 부드러운 기타 사운드와 함께 여자의 노래가 흘러나왔다. 너의 눈빛이 나를 스치면 세빈의 심장이 빨라졌다. 이 노래는 그녀가 좋아하는 인디 가수 이적의 곡이었다. 어떻게 알았을까? 세빈은 쪽지를 다시 봤다. 세라의 필체는 거칠었지만 따뜻했다.
그날부터 세빈의 일상이 변했다. 정비소에 갈 핑계로 세라를 찾았다. 차는 어때요? 아직이에요. 같이 한강 산책 어때요? 세라는 자연스럽게 초대했다. 한강공원, 자전거 길을 걸으며 둘은 이야기를 나눴다. 세라는 어린 시절 마을 이야기를 했다. 아빠가 정비사였어요. 엄마는 일찍 돌아가셨어요. 그래서 차가 가족 같았죠. 세빈은 자신의 이야기를 털어놓았다. 저는 가족 기대에 짓눌려요. 결혼, 아이. 하지만 제 마음은 달라요. 세라는 고개를 끄덕였다. 나도 그래요. 세상이 우리를 이해 안 해줄 때 차 안에서 울었어요. 그 말에 세빈의 눈물이 고였다. 세라가 손을 잡았다. 괜찮아요. 여기서부터 시작하면 돼요. 시간이 흘렀다. 세빈의 차는 고쳐졌지만 그녀는 정비소를 자주 찾았다. 세라는 세빈에게 자동차를 가르쳐줬다. 여기서 기름 넣어요? 손이 더러워져도 괜찮아요. 세빈의 손에 기름이 묻자 세라는 웃으며 닦아줬다. 그 접촉이 둘 사이에 불꽃을 피웠다. 어느 가을 오후 단풍이 물든 남산공원에서 세라는 세빈에게 고백했다. 세빈 씨, 당신이 좋아요. 처음 봤을 때부터 세빈은 놀라 눈을 깜빡였다. 저도. 세라 씨를 보면 가슴이 떨려요. 둘은 포옹했다. 바람이 불어 단풍잎이 흩날렸다. 그 순간 세빈은 자유를 느꼈다. 한국의 가을, 그 따스함 속에. 하지만 행복은 오래가지 않았다. 세빈의 친구, 지은이 우연히 둘을 봤다. 세빈아, 그 여자 누구야? 이상해. 지은의 말은 가시처럼 따가웠다. 세빈은 변명했지만 속으로는 불안했다. 세라는 괜찮다고 했지만 그녀의 눈에도 그림자가 드리웠다. 우리처럼 사는 사람들이 많아요. 하지만 세상이 아직 겨울이 왔다. 크리스마스 이브, 세라는 세빈을 자신의 작은 아파트로 불렀다. 따뜻한 김치찌개와 함께 둘은 이야기를 나눴다. 미래가 두려워요. 세빈이 말했다. 세라는 손을 잡았다. 함께라면 이겨낼 수 있어요. 그 밤, 눈이 내리기 시작했다. 창밖에 서울이 하얗게 물들었다. 새해가 밝았다. 세빈과 세라의 관계는 깊어졌다. 주말마다 세라는 세빈을 데리고 서울 외곽으로 드라이브를 갔다. 경기도의 시골길, 논밭이 펼쳐진 그곳에서 둘은 자유를 느꼈다. 여기서 살고 싶어요. 세빈이 말했다. 세라는 웃었다. 언젠가요? 작은 집 하나 짓고 그들은 한국 전통의 떡국을 끓여 먹으며 새해 소원을 빌었다. 세빈의 소원은 우리 사랑이 영원히 세라는 세빈이 행복하게 되었다. 하지만 현실은 잔인했다. 세빈의 어머니가 서울로 올라왔다. 세빈아, 회사 동료 소개시켜줄까? 좋은 남자래. 세빈은 피했다. 엄마, 아직 안 돼요. 어머니의 눈빛이 날카로웠다. 너 요즘 이상해. 무슨 일 있어? 세라는 정비소에서 바빴다. 봄이 오자 차 고장 신고가 늘었다. 그녀는 새 일꾼을 고용했다. 젊은 남자, 민준. 민준은 세라를 좋아했다. 누나, 같이 밥 먹어요. 세라는 거절했지만 민준의 눈빛이 집요했다. 세빈은 그걸 알았다. 세라야, 조심해. 세라는 안심시켰다. 걱정 마, 나한테는 너뿐이야. 하지만 민준은 포기하지 않았다. 어느 날 정비소에서 민준이 세빈을 봤다. 누나 여친. 세라는 대답 안 했지만 민준의 표정이 변했다. 여름, 더위가 기승을 부렸다. 세빈과 세라는 제주도로 여행 갔다. 비행기에서 손을 잡고 바다를 보며 웃었다. 제주의 검은 현무암 해변, 파도가 치는 그곳에서 둘은 키스했다. 사랑해, 세빈아. 세라의 속삭임. 세빈은 눈물을 흘렸다. 나도. 영원히. 하지만 돌아와서 지은이 세빈을 찾아왔다. 세빈아, 그 세라라는 여자. 레즈비언이래.
소문났어. 너 조심해. 세빈은 충격받았다. 누가 그런 소문? 지은은 어깨를 으쓱했다. 이터원 쪽에서. 너까지 끌려 들어갈라. 세빈은 세라에게 말했다. 소문이야. 무시해. 하지만 세라의 얼굴이 창백했다. 나 과거에 연인이 있었어. 헤어졌고 그 후로 조용히 살았어. 소문이 다시 세빈은 안아줬다. 괜찮아. 우리 함께. 가을이 다시 왔다. 단풍잎이 떨어지는 길목에서 충돌이 일어났다. 민준이 세라에게 고백했다. 누나, 나 진심이야. 그 여자 버려. 세라는 화를 냈다. 나가. 민준은 울면서 나갔지만 복수심을 품었다. 그는 세빈의 회사에 익명으로 편지를 보냈다. 세빈 씨가 레즈비언입니다. 동료 여러분 주의하세요. 세빈은 출근하자마자 이상한 시선을 느꼈다. 상사가 불렀다. 세빈 씨, 요즘 소문이. 세빈은 울면서 퇴사했다. 집으로 돌아온 그녀는 세라에게 전화했다. 세라야. 다 끝났어. 세라는 달려왔다. 내 탓이야. 미안해. 이 둘은 포옹하며 울었다. 그 밤, 세빈의 어머니가 문을 두드렸다. 세빈아, 무슨 일이야? 회사에서 왜? 세빈은 털어놓았다. 엄마, 저 여자를 사랑해요. 어머니는 충격받아 문을 쾅 닫고 갔다. 세라는 세빈을 위로했다. 함께 도망갈까? 하지만 세빈은 고개를 저었다. 도망치면 안 돼. 맞서야 해. 둘은 결심했다. 세빈은 새로운 직장을 찾았고 세라는 민준을 해고했다. 하지만 상처는 깊었다. 겨울, 눈보라가 서울을 휩쓸었다. 세빈의 어머니가 다시 왔다. 세빈아, 엄마가 잘못했어. 내 행복이 제일이야. 어머니의 눈물. 세빈은 안겼다. 엄마, 세라를 소개할게요. 어머니는 망설였지만 고개를 끄덕였다. 봄꽃이 피었다. 세빈과 세라는 관계를 공식화했다. 세빈의 어머니는 세라를 만났다. 작은 찻집에서 전통차를 마시며. 세라 씨, 우리 세빈을 부탁해요. 세라는 고개를 숙였다. 제가 지킬게요. 어머니는 미소 지었다. 한국에서 우리처럼 사는 게 쉽지 않지만 사랑이 있으면 돼요. 그 후 세빈의 친구 지은도 사과했다. 미안해, 세빈아. 내가 좁았어. 세빈은 용서했다. 이제 이해해줘. 하지만 평화는 깨졌다. 민준이 돌아왔다. 그는 세라의 과거 연인 유진을 찾아냈다. 유진은 세라와 헤어진 후 정신적으로 불안정했다. 세라가 날 버렸어. 이제 내 차례야. 민준이 유진에게 속삭였다. 유진은 세빈에게 연락했다. 세라와 헤어져. 그녀는 바람둥이야. 세빈은 흔들렸다. 거짓말이야. 하지만 의심이 싹 텄다. 세라는 과거를 숨겼다. 유진은 내 첫사랑이었어. 하지만 끝났어. 세빈은 울었다. 왜 말 안 했어? 세라는 후회했다. 아프게 하고 싶지 않아서. 여름, 더위 속에서 갈등이 고조됐다. 세빈은 혼자 제주로 갔다. 바다를 보며 생각했다. 세라를 믿을까? 세라는 기다렸다. 정비소에서 엔진을 만지작거리며. 내가 잘못했어. 김민주는 포기하지 않았다. 그는 세라의 가게에 불을 질렀다. 화재 소식에 세빈이 달려왔다. 불꽃이 타오르는 정비소. 세라는 물을 뿌리며 소리쳤다. 세빈아, 피해. 소방차가 도착할 때 세라는 다쳤다. 가벼운 화상. 병원에서 세빈은 세라의 손을 잡았다. 미안해. 민준 짓이야. 세라는 고개를 저었다. 내 과거가 부메랑이 됐어? 경찰 조사가 시작됐다. 민준은 체포됐다. 유진도 자수했다. 미안해, 세라. 질투했어. 세라는 용서했다. 모두 끝났어. 세빈은 세라의 곁을 지켰다. 병원 창밖으로 한강이 보였다.
우리 다시 시작해. 세빈의 말에 세라는 눈물을 흘렸다. 그래. 사랑해. 가을, 재건이 시작됐다. 세라는 새 정비소를 열었다. 세빈은 마케팅 컨설턴트로 일하며 세라의 가게를 홍보했다. SNS에 레인보우 오토라는 이름으로 LGBTQ 커뮤니티가 모여들었다. 세라 누나, 멋져요. 젊은 애들이 말했다. 세빈과 세라는 함께 봉사활동을 했다. 서울의 쉼터에서 비슷한 처지의 사람들을 도왔다. 우리처럼 살아가는 사람들이 많아요. 세라가 말했다. 겨울, 눈이 내리는 크리스마스. 둘은 한강에서 산책했다. 작년 이맘때 처음으로 느꼈어. 이 사람이 내 인생이야. 세빈이 말했다. 세라는 반지를 꺼냈다. 결혼하자. 법적으로 안 되지만 우리만의. 세빈은 울며 안겼다. 눈송이가 떨어지는 그 밤, 서울의 불빛이 둘을 비췄다. 시간이 흘러 봄이 다시 왔다. 세빈과 세라는 함께 살았다. 세라의 아파트에 세빈의 물건이 채워졌다. 아침에 김밥을 싸먹고 저녁에 드라마 보며 웃었다. 한국 드라마처럼 로맨틱한 장면에서 세빈은 세라의 어깨에 기대곤 했다. 우리도 드라마 주인공 같아. 세라는 키스했다. 아니, 우리 이야기가 더 아름다워. 하지만 사회의 벽은 여전했다. 세빈의 결혼식 소문이 돌았다. 사촌 결혼식에서 친척들이 물었다. 세빈아, 너는 언제? 세빈은 웃었다. 좋은 사람 만났어요. 하지만 속으로는 아팠다. 세라는 이해했다. 우리만의 가족을 만들자. 이 둘은 입양을 고려했다. 한국에서 동성 커플의 길은 험했지만 희망이 있었다. 여름, 제주로 다시 갔다. 이번엔 캠핑. 바비큐를 구우며 노래 불렀다. 세라의 기타 소리. 너와 나, 영원히. 세빈은 춤췄다. 파도 소리가 배경. 그곳에서 세빈은 세라에게 편지를 썼다. 처음 만난 그 비오는 밤, 내가 내 차를 고친 게 아니라 내 마음을 고쳤어. 감사해. 가을, 단풍 축제. 둘은 남산타워로 갔다. 케이블카 안에서 손잡고. 서울이 아름다워. 세빈이 말했다. 세라는 속삭였다. 너 때문에 아래로 펼쳐진 도시, 그 속에 둘의 사랑이 있었다. 겨울, 새해 전야. 한강 불꽃놀이, 군중 속에서 세라는 세빈을 안았다. 올해도, 내년도, 영원히 함께. 세빈은 고개를 끄덕였다. 우리 이야기 계속될 거야. 세라와 세빈의 사랑은 한국의 바쁜 거리에서 피어난 꽃이었다. 사회의 시선, 가족의 기대, 과거의 상처를 넘어 그들은 서로를 통해 자유를 찾았다. 정비소에서 시작된 그 우연은 평생의 인연이 됐다. 비가 오는 날 차를 맡기던 그 여자가 이제 세빈의 전부였다. 그리고 세빈은 세라의 빛, 서울의 밤하늘 아래 둘은 영원히 빛났다.